หรือย้อนเขากินนมหลายบ่แม่ อันเขาถ่ายแหม มีส่วนอยู่เด้ นมดี นมหลายก็ถ่าย เฮ็ดให้ถ่ายได้ กินเกินความจำเป็น ร่างกายอันเผาผลาญย่อยสลายอันพลังงานที่ได้จากนมบ่เบิด เป็นถ่ายก็เป็นคือกันว่าซั่นเด้ มีผลอยู่ว่าซั่นเด้ นมดีแฮง โอ้ย พุ้นน่ะ ครับ คอกนี่ล่ะ พยายามให้แห้งไว้ ครับ ความสะอาดของคอกนี่ละสำคัญเนาะ อย่างที่เว้าสู่ฟังว่าอันเหตุผลหลักนะครับผม ที่ในหมูขี้ไหลมันมีสามอย่างนะครับผม หนึ่งคือการติดเชื้อ ว่าสิเป็นเชื้อรา เชื้อแบคทีเรีย เชื้อไวรัส นี่ละอันหนึ่ง อันที่สองก็คือการบริหารจัดการนะครับผม ในคอกนี่แหละครับ สภาพอากาศเปลี่ยนแปลงนี่ก็ขี้ไหลได้คือกัน ความเครียดที่เกิดฉับพลันนะครับผม อากาศเปลี่ยนแปลงฉับพลันนี่ ลูกหมูนี่สิมีความเซนซิทีฟนะครับผม คือเขาเอิ้นหยังล่ะ มีความอ่อนไหวต่อการเปลี่ยนแปลงนะครับ แล้วก็ส่งผลต่อระบบทางเดินอาหารทันทีเลยนะครับผม ลูกหมูนี่ บ่ว่าอิหยังก็ขี้ไหล ขี้ไหลไปก่อนว่าซั่นเด้ อันที่สามก็คือนมเป็นพิษนะครับผม ที่เคยเว้าสู่ฟังไว้ นมเป็นพิษ อันคุณหมอเพิ่นก็บอกสังเกตอยู่เด้ คันหมูแม่ยังกินอาหาร กินน้ำ เล่นน้ำ ลันลาอยู่จั่งซี้ บ่น่าจะแม่นนมเป็นพิษว่าซั่น นมเป็นพิษนี่หมูต้องเกิดจากการอักเสบนะครับ บ่ว่าสิเป็นอักเสบเต้านม อักเสบช่องคลอด อักเสบระบบสืบพันธุ์ของเขานะครับผม หมูสิเจ็บ สิป่วยนะครับผม ส่งผลมาถึงน้ำนมของลูกเขานี่ล่ะเนาะ นมที่เฮาเอิ้นว่านมเป็นพิษนั่นล่ะ แต่ส่วนมากนี่ก็เกิดจากความสะอาดนะครับ ที่เห็นหลายๆ เลยนี่ ความสะอาดของคอกนี่ล่ะนะครับ ล้างดูๆ เนาะยายแม่นบ่ ล้างขี้ล้างเยี่ยวแม่ ล้างขี้ล้างเยี่ยวอันลูกเขานี่ล่ะนำนะครับ ดุดไปทั่วเด้หมูน้อย ดุดไปทั่ว กินไปทั่ว กระดาษกระสอบก็ยังดุดกินเล่นเนื้อยำซะเด้ เออ ครับ ความสะอาดนี่สำคัญที่สุด ยายให้ความสำคัญแฮงหลาย ล้างอยู่บ่เซาคือว่าล่ะ แฮงมื้อใดเป็นขี้แฮงล้าง เทิงเหม็นเทิงคาวเนาะ ก็เห็นว่าขี้ใหม่ขี้เก่า เออ ให้เห็น ให้สังเกตได้เนาะ อันใดเก่า อันใดใหม่ คันบ่เซาก็เสดอีกว่าซั่นเด้ นี่แหละครับ แนวทางของคุณยายเนาะ เอาไปปรับใช้เบิ่ง ให้เหมาะสมกับเจ้าของนั่นล่ะ เพิ่นว่าบ่ถูกบ่ผิดดอก เลี้ยงหมูเลี้ยงอันนี้ อยู่ที่ประสบการณ์ อยู่ที่วิธีการว่าสิเหมาะกับเจ้าของ อันใด เลือกใช้วิธีใดที่สิเหมาะกับเจ้าของนั่นล่ะ เนาะ เป็นกำลังใจให้ครับผม เป็นเรื่องปกติ หมูน้อยขี้ไหลเนาะ เป็นเรื่องปกติ เออ บ่ได้ให้คิดยากปานนั้นดอก เป็นทุกคนนะครับผม เป็นทุกคนอยู่